복지 알람 2 소개 영상. 다음 순서대로 알아보겠습니다. 제작 동기. 대상자의 복지 프로그램 인지 부족과 접근성 문제로 적절한 복지 서비스를 받지 못해 어플을 제작하게 되었습니다. 물질적 거리와 시간 제약 없이 복지 서비스에 쉽게 접근할 수 있도록 어플리케이션을 제공합니다. 개인의 필요와 선호를 기반으로 맞춤형 정보와 서비스를 제공하여 건강 상태나 관심사에 맞는 프로그램을 추천할 수 있습니다. 제작 과정. 작품 소개. 저희 작품은 사회복지 서비스와 시설 프로그램을 쉽게 찾고 참여할 수 있도록 돕는 어플리케이션입니다. 회원가입 시 관심 복지 분야를 선택하여 이용자의 관심 분야에 맞는 복지를 제공합니다. 노인 이용자를 위해 인터페이스를 간소화했습니다. 추천 복지 탭을 통해 원하는 분야의 복지를 한눈에 확인할 수 있습니다. 작품의 특징. 원하는 프로그램과 지원 정보를 한눈에 비교해 개인에 맞는 프로그램을 빠르고 쉽게 찾을 수 있습니다. 복지기관과 사회복지사가 기관별 서비스와 프로그램을 한 곳에서 확인해 서비스 연계와 자원 활용이 효율적이고 복지시설 간 협력과 연계가 용이해집니다. 안양시 내 여러 복지기관과 프로그램을 한 어플에서 확인하고 신청할 수 있어 간편하며 새로운 복지시설 프로그램 참여도 가능합니다. 작품의 활용 가능성과 느낀 점. 개인화된 고객 서비스 경험을 통해 복지 프로그램이 활성화됩니다. 복지시설은 이용인을 쉽게 모집할 수 있고 이용인들은 잘 알지 못했던 다양한 시설 프로그램에 참여할 수 있습니다. 이용자는 앱을 통해 복지시설 소식을 쉽게 확인하고 간편하게 신청할 수 있어 접근성이 향상됩니다.